glass of pens up in the kitchen. Mama said, never let the world take your big heart. But mom, it's not for money. Mom's high. 보길 원해 똑같은 생각이길 바래 긴 말 안 해도 내 마음 깊은 곳 마스크를 착용. 뱃살 봐. 버스 자는 게 너무 귀엽다. 해봐. 저 우산 만지작거리는 거 봐봐. 에? 하면서 쳐다보는 거 봐. 나오는 거 같거든. 혈당이 올라갔다가 떨어져. 참고로 우리 대표는 최근에 내가 본 혈당이 시작했어요. 그런 것도 이렇게 문제가 토크랑 물티슈 필요하네요. 괜찮아요. 이 명분이 필요한데 이 명분이 할 수 있는 게 너무 많아요. 왜냐면 이 명분이 결국 인내고 근데 막 정부에서는 정보를 잡아야
하긴 했는데. 마스크를 착용하세요. 책임인지를 놓고서 이제 나중에 논쟁이 벌어지게 되는데 사실 이제 발포 명령장 내쉬고 두 번째 업 들어가요. 그렇지. 많이 드는 것도 중요하지만 우리 뒤쪽에 라인에 최대한 풀려고 노력해주시고 이렇게 마시고 천천히 옆으로 들어가요. 그렇지. 얘를 반복 3번으로 들어갈게요. 내쉬고 셋, 후. 뒤꿈치도 받아야 돼요. 마시고 어디치 무릎이 살짝 열린 거예요. 준비. 다시 3번. 그렇죠. 내쉬고 셋.
그렇죠. 지금 하나, 내쉬고를 후. 마지막 동작 열어요. 근데 오른다리 무릎을 띄울 수 있는 동안 여기서 뛰어서 버티는 거예요. 팔꿈치 잘 밀고 있어야 돼요. 천천히 풀 어떻게 건다. 무릎 띄울 수 있는 분 1cm만 띄워요. 그렇지. 팔꿈치 밀어요. 하나. 힘든 동작 맞아요. 해보니까 제가. 둘. 내가 자신이 없다. 안 하는 게 맞아요. 지금. 셋. 넷. 무릎 띄울 수 있는 뛰어도 자신 있다. 나는. 다섯. 후. 무릎 거의 10초 버티는 건 힘들 거예요. 왼쪽 무릎 더 들어요. 하나. 이왕 하는 거 운동하고 제대로 하고 가요. 둘. 셋, 넷, 다섯, 여섯. 마스크를 착용하세요. 마스크를 착용하세요.